ในอากาศยานธานอันตรายจิตนุ่มเป่งกาปิดไงตีมาเผยปรามแขมีซาชนำปีบอลมาเผยกระทรวงการพิจารณาปัจจัยตัวบานสัมประยะปัดคาเป็ดสำหรับตบสกัดจำนวนโควิดระบำบุญได้เชื่อจำนวนระบบกระทรวงการพิจารณาเมียนจำนวนระมวยมกประมาณระบำมวยเต้าเมียนลำไรประมาณมือเลียนดอลลาร์วิธีประกอบในตัวสัมประยะปัดตบสกัดไวรัสโควิดระบำบุญนี้บานเทือกลางกล่าววัตเมียนไอยอดอมเนียดอมสนในนำสวรรค์ตีประสาพิเศษสำหรับปีเจชนาติบายหนึ่งจีอักเกนยูอักเกนยูทานยูบายหนึ่งกิจการบริเตจำนายเพียกิจันเมียนโลกระสนในไอลีจิงฟิงอันปอนยูเทียจันประจำกัมพูชีไอดอมนำสวัสดิ์บานเป็นเจ้าดังท่าเราคนหมดเราไปนี่เพียกิจันตามระยะกระทรวงการไปเชียดในประเทศจันบานพัดดอหมกเอาเพียกิกระทรวงการไปเชียดกัมพูชีจำนวนใบเลือกรวยมาให้คือจับตามไปใครมีเนียกันเราหมกนี่มีเตียงในจำเนียงตุบสกัดนักบ่องก้าจำนวนโควิดอัปรมบุญจำนวนบนรูปห้องได้ไอดอมมันต่อท่าจำนวนเตียงนี่มีสาระสำคัญครั้งนักนองการประโยชน์ประช่างจมูกโควิดดับประบุนได้กลุ่มโครงการมีหนึ่งนองปฏิกรรมปัจจัยให้การพัดดอจมูกระบบเพื่อกีเจนหมอกดอการปัจจัยบานชลบัญชังปีจมนองบัตรเพียบระเวียงการปัจจัยเจนได้มีตำแหน่งตำนองครุบจงจรอยจมูกนี้ก็บานชลบัญชังในตักจัดในกองตอประบบปฏิเจนจมูกกองตอการปัจจัยนองการประโยชน์ประช่างจมูกโควิดดับประบุนในนองปฏิกรรมปัจจัยพองได้จำนายดำนางกองตอในปฏิเจนบานในดังได้ทางการพัดดอจมูกจีซัมเปเรជីវិតសាសដល់កងទ័ពកម្ពុជានៅពេលនេះគឺដោយសារតែកម្ពុជាចិនមានទំនាក់ទំនងយ៉ាងស៊ីជម្រៅរវាងថ្នាក់ដឹកនាំនៃប្រទេសទាំងពីរលោកបន្តថាប្រទេសទាំងពីរមានការជួយគ្នាទៅវិញទៅមកក្នុងគ្រាលំបាកមិនត្រឹមតែប៉ុណ្ណោះប្រទេសកម្ពុជានិងចិនជាបងប្អូននិងមិត្តដៃថែបដែលមិនខ្វះគ្នាបានលោកបន្តទៀតថាចាប់តាំងពីមានការផ្ទុះឡើងនៃជំងឺ Covid-19 មកប្រទេសទាំងពីរតែងតែមានទំនាក់ទំនងគ្នាយ៉ាងល្អប្រសើរនិងជួយគ្នាទៅវិញទៅមកក្រោមការដឹកនាំនៃប្រទេសទាំងពីររដ្ឋាភិបាលចិនចាប់តាំងពីមានការផ្ទុះឡើងនៃជំងឺ Covid-19 មិនត្រឹមតែផ្ដល់ជំនួយជាសម្ភារៈវេជ្ជសាស្ត្រជូនដល់ក្រសួងការបរទេសកម្ពុជានោះទេថែមទាំងបានផ្ដល់ជំនួយជាសម្ភារៈជាច្រើនតោនដល់ក្រសួងសុខាភិបាលនិងស្ថាប័នរដ្ឋនានាដើម្បីចូលរួមទប់ស្កាត់ការរីករាលដាលនៃជំងឺ Covid-19 នៅក្នុងប្រទេសកម្ពុជាផងដែរខ្ញុំថ្ងៃនេះមានឱកាសនឹងសូមធ្វើការបញ្ជាក់ថាដោយយោងតាមកិច្ចសហការយោធាផងហើយនឹងយោងតាមគោលការណ៍ណែនាំពោះរបស់ប្រមុខរដ្ឋាភិបាលក៏ដូចជាថ្នាក់ដឹកនាំក្រសួងការបរទេសដែលមានសម្ដេចវិជ័យសេនារដ្ឋមន្ត្រីប៉ាន់រដ្ឋមន្ត្រីរដ្ឋមន្ត្រីក្រសួងការបរទេសបានធ្វើពិធីទូលនឹងការប្រគល់នៅសម្ភារៈបរិក្ខារវិជ្ជសាស្ត្រដែលប្រឆាំងនឹងកូវីដ2សាធារណរដ្ឋប្រជាមន្ត្រីចិនដែលមានក្រសួងការបរទេសលោកបានរៀបចំមកដូច្នេះនេះគឺជាឱកាសដ៏ខ្លាំងក្លាដែលសូមបញ្ជាក់ជូនដែរថាយោងតាមកិច្ចសហការនេះយើងបានដំណើរការអនុវត្តនៅវិធានការយ៉ាងខ្លាំងក្លានៅក្នុងកងយុទ្ធពលខេមរភូមិន្ទដែលសម្ដេចវិជ័យសេនាឧបនាយករដ្ឋមន្ត្រីរដ្ឋមន្ត្រីការបរទេសបានដាក់ចេញភ្លាមៗបន្ទាប់ពីបានទួលនៅគូការផ្ទាល់ពីមន្ត្រីតាបាក៏ដូចជាគណៈកម្មការដែលតាក់ទងនឹងការប្រយុទ្ធប្រឆាំងនឹងកូវីដនេះក្នុងសួងការពិជាតិក៏ដូចជាកងយុទ្ធពលរដ្ឋភូមិន្ទជាមួយនឹងកិច្ចសហការជាមួយនឹងក្រសួងការពិជាតិនៃសាធារណរដ្ឋជំនិតចិនដែលមានកងតបជាជុតចិនដិនចិនដែលបានសហការនេះយើងបានដំណើរការទី1ការទទួលនៅក្រមវិជ្ជសាស្ត្រយោធាចិនចំនួន4នាក់ដែលបានជួយមកតាំងពីថ្ងៃទី25ខែមីនា2020កន្លងមកនេះជាមួយនឹងសម្ភារៈឧបករណ៍មួយចំនួនហើយបន្តមកនៅថ្ងៃទី31ខែមីនា2020ក៏បានទទួលនៅសម្ភារៈឧបករណ៍មួយចំនួនទៀតហើយលើកនេះជាលើកទី3ដែលយើងបានទទួលនៅសម្ភារៈឧបករណ៍សម្រាប់ក្នុងកិច្ចការដំណើរការប្រយុទ្ធប្រឆាំងជាមួយនឹងកូវីដគឺនៅក្នុងឱកាសនេះខ្ញុំអាចបញ្ជាក់ជូនដែរថាយើងមានវិធានការជាច្រើនដែលកងយុទ្ធពលបានធ្វើជាពិសេសផ្នែកវិជ្ជាសាស្ត្រយោធាហើយជាមួយនឹងកិច្ចសហការនេះគឺបានរួមចំណែកយ៉ាងសកម្មក្នុងការបង្កើនសមត្ថភាពក្នុងការរៀបចំនៅគោលការណ៍ផ្សេងៗតាមវិធានដែលវិជ្ជាសាស្ត្របានរៀបចំនេះគឺជាអ្វីដែលខ្ញុំចង់ជម្រាបជូនហើយតទៅទៀតក៏សូមអញ្ជើញខាងលោកអនុព័ន្ធយោធាគឺលោកលោកមានយោបល់បាទ谢谢各位媒体的朋友来参加今天的援助物资的转运和交接仪式。
ก็คนเดซาบอร์มีนังอ่อนแต่บานโจรวมชีสาไซขนองกาตัวนังเทปโก้สมรจฉุมนุ้ยได้สุขภาพจิตจันโก้จุ้งสุขภาพจิตกับจีนเป็นนี่ยศคำท่าคางบองบองซาบอร์มีนังอ่อนนังช่วยบรรทบสอบไซในจำนองนังเทปโก้นี่เดือดเวียงประเทศต่างปีก็โดยเชี่ยแค่การซีจุ่มเรือเดือดเวียงกองต้นเดือดต่างปีแต่การบีพบลุก แต่ยืดแต่งปีคือมีตุ่มนกชิดด้วยตุ่มนกชิดนี่ตัวเป็นหนึ่งหม้อเปรี้ยบบาดโดยเชียร์ประสาทยืดตายช่วยนี่ตัวเป็นหนึ่งหม้อน้องคริสหลับบ้าจับตังปียืดมาตัวลางในจมือโควิดดับผมบุญนี่หม้อเคยนาปฏิเสธแต่งปีบานเดาซาในตำแหน่งตุ่มนงภาษาไทยโต้เนี่ยยังละอ้อภาษาบานช่วยนี่ตัวเป็นหนึ่งหม้อในกลางการในขนมปฏิเสธในกลางการดักนอมระบาดโลกประเทศนี่ตัวใดซีจิ้งพิงก็โดยเชียร์คังคณะกรรมการยุทธเทียมมาช่ำ ว่าจะบอลสถานอภิเษกโควิดในประเทศเช่นมีการออกภาษานั่งกับพุ่งแต่มีการวิวัฒน์ออกภาษาแต่คำว่าตุ่มต้มนี้ฟองน้ำในขนมติดกันบุเชียยังเคยทานในกรามการดักน้อมระบอสำนักแกะสนับได้ในโจรสั้นเคยทานภาษากรรมก็โดยจีกังเงียบเป็นช่างนั่งโควิดดับผมบุญตัวบอลจะพอลังออกภาษาจีจันกระทรวงการพิจิตรเช่นก็โดยจีกระทรวงการพิจิตรกัมบุเชียกองตัวรมดับจีจุนเช่นนั่งกองตัวนั่งกองจุดพวกข้ามระบุเหมือนบานทากาขณีอย่างซีจมร้อยจีบเส้นเลยกังเงียบจมรุ่ง น้องกาความตรงนี้ตัวเองจะมุกการประดาจมนุ่ยตัวจมนุ่ยน้องกาประโยชน์ประชังโควิดดับผมบุญนี่ปัจจุบันยังเดาซาบานกิจการอย่างซีจมเรื่องนั่งกบจงเชลยตะก้องกำลังประดาวดในประเทศต่างปีเมียนจมเนื้อแจ๊กอย่างมุ่นมอมท่ายังอายุแค่ขนมสมอรพุ่มประโยชน์ประชังนั่งโควิดดับผมบุญเรื่องนี้ปัจจุบันประเทศจันกบานจับดามบางอยู่ตัวเนี้ยการเฟอร์การประดาจมนุ่ยก็โดยจะการกองตัวจุนตาดาวประตาประตาประเทศมุ่ยจมนุ่ยในเรื่องสกอลูก น้องนุ่มติดการบัญชีก็ยังมาประดอยจมนุ่ยจีจารันเลือกมอมไฮสมบองปนชื่อเจ้าเลือกประเทศจันการนาได้โควิดดับมือบุญเหมือนต้นเหมือนจบจมนุ่ยหรือบ่ติดการบัญชีจมนุ่ยหรือบ่ประเทศจันในแต่เมียนจูนกัมพูชาตั้งจับตังปีทั้งไงเมื่อไปพรำคายใบนำปีปอนี่คือกระทรวงการพิจิตรในสาธารณรัฐประชาชนจันบ้านบ่ายจูนกรมไอเกติจมนุ่นปุ่นเนี่ยนั่งซ้ำไปเนี่ยแต่จะต้องนั่ง การปิดซอดโรคเมรุโควิดดับกลุ่มบุญหมอกันปฏิกิริยาจากการปฏิกิริยาบ่อยยืงไอ้ครั้งนู้นที่บูธานคือกรมวิจารณ์บทหนึ่งบูนันอุบานโชยเชื่องเราหนึ่งปฏิบัติประเกตเมียกรอยหมอกดอลคือรากรมวิจารณ์บทไอ้กติทางโควิดจำนวนบูนันนั่นคือบานที่จอมต่ำลังมาเส้นลาโบดับไปเป็นนัดโรคเมรุโควิดไอ้กรอยหมอกกบาลบอกให้ผู้เรียนดอกรมวิจารณ์บ่อยยืงมีแต่แบบมีที่ไปประเกตเมียก ก็โดยเชื่อเหมือนวิจิตรมนต์จำนวนอ้อยกองยุทธภูมิให้มาผู้มันจังมูลหมอกศักษาปีระเบียบกาปีเรียบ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 บ้านระบอบวิให้หนึ่งกาสำหรับเบี้ยตายยังเตาถือย่างโดนเล็กให้หนึ่งระเบียบเร็วกร้อยกี่บ้านเป็นเจ้าภัยคือทำมาเส้นก็ปวดก้อนนั่นคือคาบ้านเรียบจำโจทย์เตาตามมูลฐานเราหยุดภูมิพิธีบุญจำนวนปีเลือกที่มวยคือศักษาสาวเชื่อปีระเบียบเรียบจำแต่ตัวจึงงือโควิดเราหยุดภูมิพิธีบุญนั่ง เนื้อเป็ดปังไอซีมเรียบยืงขึ้นท่ากวาดบ้านเบี้ยจำไรปุ๊บจำปุ๊บมันตีเป็ดปังไอซีมเรียบแต่บาริบจำบานยังหล่ออ้อตัวใบหงสถานเพียกควักขาดอย่างนากระดอยไอ้เนื้อทำไมนี่ไงหมอบไพ่มวยไงไงหมอบไพ่มวยไข่บุญนี่คือกรมระบบกวาดบานเจ้าเต่าหยุดพุ่มพิจิบุญหนึ่งสุปอดอมินชีดับใบโยสำนักพี่พิจิบรอดหนึ่งกองยุทธภูมิไข่หมอบพุ่มมันระบบยืงจำนวนใบร้อยสามสิบเนี่ย กรอยปีโยสำนักหายยืงกอยบานโยมมุนนิดโนลาโบบอยยืงโนมันตีไปประเกตมิเลียก็เคยท่าใบร้อยสามสิบเนี่ยนู่นคืออาวุธจะมีแต่งอ๋อโดยไล่การเรียบจำโนมันตีไปประเกตมิเลียจังปีทั้งไงปวดหมอกดอลคือยืงบานเรียบจำเตะตรงไปใจกิตเต้ดำใบทายืงตัวตัวอยู่ในโควิดถ้าเอาไปตามจากนั้นต้องได้ปีนี้กรมระบบกวาดคือท่าจมวยรบิจมันระบบมันตีไปประเกตมิเลียก็ท่า ออนไลน์จีนนิดจมวยกลางไปกรมไปจะสร้างนกที่กรมไปกังดับใบเรียบจำเครื่องจังไม่เอาเวียดเต้ากลางขบวนไปจะสร้างระบบกวาดหายกรอยเก็บบีบานเรียบจำมอกยืงกับบานเรียบจำอาเกียนดับบงดับใบตัวตัวเนี่ยจึงคือโควิดนู้คือยังเรียบบานเรียบจำสมบูรณ์หายแต่ตัวตามจากคณะสตองดาไปจะสร้างระบบที่กรมไปกังได้เก็บบานเรียบจำตลอดมานี้หายยืงกับบาน เราบ้านสมัยปีเจสนาที่บ้านอุปยรรับมันไตรนักเกียรติรับมันไตรกระทรวงการพิจิตรบ้านเจ้าตัวตัวเป็นเรื่องทำลายเราจมวยนั่งประเทศอนุพันธ์อยู่ที่เช่นลำใบทาลำใบอวสานตัวพ้องลำใบตัวเรือท้องไอ้ลำใบจมลองสามกิพิบเราเวียงประเทศตั้งปีพ้อง